हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे हरे హరే కృష్ణ మాతా ఈశ్వరుని ప్రభు అందరికీ ప్రణామాలు, అందరికీ స్వాగతం. మనము లెవెల్ 2లో శ్రీమద్ భగవద్గీతని మొదటి అధ్యాయంలో చూడడానికి ప్రయత్నం చేద్దాం. ఈరోజు ముందుగా గురు ప్రణామాలు. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం, మ్యాంగ్లూరు, కర్ణాటక వారి తరపున లెవెల్ 2 భగవద్గీత క్లాసులకి అందరికీ కూడా స్వాగతం. మనము ఇది హిజ్ డివైన్ గ్రేస్ ఏసీ అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క, అంటే ఈ ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి యొక్క బోధనల ఆధారంగా మనము ఈ భగవద్గీత యాజ్ ఇట్ ఈజ్లో భగవద్గీతని అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. ముందుగా గురు ప్రణామాలు. ఓం అజ్ఞానతిమ్రాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरे प्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिंधुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्त वृंदा. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. जय राधा माधवा कुंज विहारी जय गोपी जन वल्लभा गिरिवरधारी. जय गोपी जन वल्लभा गिरिवरधारी. यशोदनंदन व्रज जनरंजन जय यशोदनंदन व्रज जनरंजन. यमुनतीरावनचारी यमुनतीरावनचारी. जय राधा माधवा कुंज विहारी जय राधा माधवा कुंज विहारी. మనము శ్రీమద్ భగవద్గీతలో ముఖ్యంగా 5 విషయాలు అనేవి చూస్తాము. ఈశ్వర, అలాగే జీవ అంటే జీవ, పరమాత్మ, ప్రకృతి, అలాగే కర్మ మరియు కాల, ఈ 5 విషయాల గురించి చూస్తాము. అలాగే ఈ భగవద్గీతను మనం 3 పార్ట్లుగా విభజిస్తే మొదటి 6 అధ్యాయాలు కర్మ షట్కము అని అంటారు. 7 నుంచి 12 6 అధ్యాయాలని భక్తి షట్కము అని అంటారు. 13 నుంచి 18 అధ్యాయాలని జ్ఞాన షట్కము అని అంటారు. అంటే ఈ కర్మలో కూడా, అంటే కర్మ షట్కంలో కూడా భక్తి అనేది మిళితమై ఉంటుంది, జ్ఞానం అనేది కూడా మిళితమై ఉంటుంది, కానీ ఎక్కువ కర్మయోగం గురించి చెప్తారనమాట. అలాగే ఈ భక్తి షట్కంలో భక్తి యోగము ఉంటుంది, అలాగే మిగతా 2 కూడా ఉంటాయి అన్నమాట. అలాగే జ్ఞాన షట్కంలో కూడా మిగతా 2 కూడా కొంచెం ఉంటాయి, కానీ ఎక్కువగా జ్ఞానం అనేది ఉంటుంది. మనం ఈరోజు చూడబోతున్నాము అర్జున విషాద యోగ. దీన్నే సైనిక పరిశీలన అని కూడా చెప్తారనమాట. మనం ఆల్రెడీ తెలుసుకున్నాము, ఈ భగవద్గీత అనేది ప్రామాణికమైన గురు శిష్య పరంపర ఉన్న వారి నుండి మాత్రమే శ్రవణం చేయాలి, లేకపోతే అది మనకి సరిగా అర్థం కాదు. అలాగే
భగవంతుడు మనకి ఏది చెప్పాలనుకున్నారో అది మనకి తీసుకోలేమన్నమాట. హరే కృష్ణ. కాబట్టి మనం ఈ ప్రామాణికమైన వారి నుంచి, ఈ ప్రామాణికమైన పరంపరలో ఉన్న వారి నుంచి మనం శ్రవణం చేయలేకపోతే, అంటే అక్కడ కాకుండా మనము ఈ భగవద్గీత ఎక్కడైనా చెప్తున్నారు కదా విందాము అనుకుంటే ఏంటంటే ముఖ్యమైన సారాంశం అనేది మనం మిస్ అవుతాము. ఎందుకంటే భగవంతుడు అర్జునుడికి ఏ విధంగా చెప్పాలి అనుకున్నారో అది మనకి ప్రామాణికమైన గురు శిష్య పరంపరలు అనేవి 4 ఉన్నాయని మనం మొదటి లెవెల్లో ఉన్నప్పుడు చూడడం జరిగింది. కాబట్టి భగవద్గీతని అర్థం చేసుకోవడం ద్వారా మనం వేరే వేరే శాస్త్రాల్లో ఉన్న సారం మొత్తం అంతా కూడా అర్థం చేసుకున్న వాళ్ళం అవుతాము. ఎందుకంటే ఇది ఉపనిషత్తుల యొక్క సారాంశం కాబట్టి. భగవంతుడు ఏంటి, సమస్త మానవాళి కోసము ఈ కురుక్షేత్రంలో ఈ తత్వశాస్త్రాన్ని అందించారు. అర్జునుడి మాధ్యమంగా మనందరికీ కూడా అందించారనమాట. కాబట్టి మనకి ఈ మొదటి అధ్యాయము అర్జున విషాద యోగము, లేకపోతే కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలన అని చెప్తారు. మనం నిన్నంతా కూడా ఇంట్రడక్షన్ అనేది చూసాం. అసలు ఈ యుద్ధం ఎందుకు అనివార్యమైంది, అలాగే ఈ కౌరవులు ఎవరు, అలాగే పాండవులు ఎవరు, అలాగే కురువంశం ఏంటి, ఇదంతా కూడా ఎక్కడి నుంచి వచ్చింది, దీనికంతా మనం నిన్న ఈ ఇంట్రడక్షన్లో అనేది చూడడం జరిగింది. కాబట్టి ఎలా అయితే మనం చెప్పుకున్నాము, అలా సంజయుడికి ఆ వ్యాసదేవులు వారు ఇచ్చిన ఆ యొక్క దివ్యమైన చక్షులు, అంటే అక్కడ ఏం జరుగుతుందో, ఆ యుద్ధరంగంలో ఏం జరుగుతుందో అదంతా కూడా చూస్తూ, ప్రత్యక్షంగా చూస్తూ, అక్కడ జరుగుతున్నంత కూడా వింటూ ఇక్కడ ధృతరాష్ట్రుడికి చెప్తారనమాట. ఎందుకంటే వ్యాసుల వారు అడుగుతారు ధృతరాష్ట్రుడిని, ఏదైతే అక్కడ జరుగుతుందో నీకు కళ్ళనేవి ఇస్తాను, నువ్వు చూడొచ్చు ఇక్కడ నుంచి అని. కానీ ఆయన, నేను చూడడానికి నాకు ఇష్టం లేదు, కానీ నాకు ఎవరైనా మీరు ఏర్పాటు చేయండి అంటే ఈ కార్యదర్శి అయిన, అలాగే వ్యాస మహర్షికి ఏమో శిష్యుడైన సంజయుడికి అవకాశం ఇస్తారనమాట. కాబట్టి ధృతరాష్ట్రుడు ఏంటి, ఇక్కడ విచారణ చేస్తున్నాడు. ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. హరే కృష్ణ. మాతాజీ ప్రవీస్, మీరు కూడా ఎవరైనా శ్లోకం చదవాలి అనుకుంటే హ్యాండ్ రైజ్ చేయండి, నెక్స్ట్ శ్లోకం నుంచి మీరు కూడా చదువు కానీ. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు, ధృతరాష్ట్రుడు పలికి. హరే కృష్ణ. మీట్లో ఉండి మాతాజీ, నేను పిలుస్తాను. కాబట్టి ఇక్కడ ధృతరాష్ట్రుడు అడుగుతున్నాడు సంజయుడిని, ఓ సంజయ, ధర్మక్షేత్రమైన కురుక్షేత్రంలో నా పుత్రులు మరియు పాండు పుత్రులు యుద్ధానికి సన్నద్ధమై సమావేశమైన తర్వాత ఏం చేస్తున్నారు ఆయన అడుగుతున్నారు సంజయుడిని. ఎందుకంటే ఇక్కడే మనకి ఈ శ్లోకం ఒక్కొక్క పాదం చాలా జాగ్రత్తగా చూద్దాం, ఎందుకంటే ఇది చాలా ఇంపార్టెంట్ శ్లోకం. ఇక్కడ నుంచే అసలు ఈ భగవద్గీత రావడానికి కూడా మొదటి శ్లోకం, అలాగే ఇందులోని ఈ ధృతరాష్ట్రుడు ఎప్పుడైతే ఇది అడిగాడో అక్కడి నుంచే దాంట్లో నుంచే మనకి చాలా ఇన్ఫర్మేషన్ అనేది ఉందన్నమాట. ధర్మక్షేత్రే కురుక్షేత్రే అంటే ఆ కురుక్షేత్రము అనేది చాలా ధర్మక్షేత్రం అనమాట. అంటే అక్కడ ధర్మం మాత్రమే గెలుస్తూ ఉంటుంది. ఇది మనకి ఈ ఇప్పుడున్న కాలంలో, అంటే ఇప్పుడున్న ఈ ప్రదేశంలో మనకి చూస్తే హర్యానా దగ్గర ఇది ఉంది, ఈ కురుక్షేత్రం అనే ప్లేసు. కాబట్టి ఇక్కడ ఏంటి, ఈ యజ్ఞాలు చేశారు, తపస్సులు చేశారు, అలాగే మునులు ఋషులు వీళ్ళందరూ యజ్ఞాలు, తపస్సులు, అలాగే కొంత ఇవన్నీ కూడా, అంటే గొప్ప గొప్ప పనులు అనేవి అక్కడ చేయడం జరిగిందనమాట. అలాగే పరశురాముడు ఎప్పుడైతే అధర్మపరులైన క్షత్రియులు ఉంటారో, మనకి ఇది భాగవతంలో, అలాగే మీరు అందరికీ ఇది స్టోరీ తెలిసే ఉంటుంది మహాభారతంలో కూడా, ఎప్పుడైతే పరశురాముడు తన యొక్క తండ్రిని వేరే వాళ్ళు వధిస్తారో అప్పుడు ఆ క్షత్రియులు అధర్మపరంగా అది చేశారు అని ఆ అధర్మపరులైన క్షత్రియులు ఈ భూమి మీద ఎవరెవరైతే ఉన్నారో వాళ్ళని
అంటే సంహరిస్తూ వెళ్తూ ఉంటారనమాట. అట్లా 21 సార్లు దండయాత్ర అనేది ఆయన ఈ భూలోకం మొత్తం, అంటే భూమండలం మొత్తం తిరుగుతూ అవన్నీ వాళ్ళందరినీ అధర్మపైన క్షత్రులందరినీ కూడా వధిస్తారు. తర్వాత మళ్ళీ ఆయన కూడా ఇక్కడికి వచ్చి తపస్సు అనేది చేస్తారనమాట. కాబట్టి ఎవరైతే పరులైన ఆ వారిని ఇక్కడ ఆ, వధించారో వాళ్ళ యొక్క రక్తాన్ని కూడా ఇక్కడ ఒక పారించారు అనేది కూడా చెప్తారు. కాబట్టి అంత ధర్మమైన క్షేత్రం, అందుకే దేవతలు కూడా దీన్ని ధర్మక్షేత్రంగా గుర్తించడం జరిగింది. అలాగే ప్రతి క్షేత్రానికి కూడా కొన్ని స్థల పురాణాలు అనేవి ఉంటాయి. కాబట్టి ఇక్కడ కూడా ఈ స్థలానికి కూడా ఇటువంటి గొప్ప పురాణం అని ఉంది. అలాగే మనం అందరం కూడా మామూలుగా ఏంటి అంటే ఏదైనా గుడికి వెళ్ళామనుకోండి, అప్పుడు ఎలా ఉంటుంది మన ప్రవర్తన? చాలా సత్ప్రవర్తన అంటాం కదా, అట్లా ఉంటుంది. అంటే మనం ఎవరిని ఇబ్బంది పెట్టము, ఎవరిని ఏమి త్వరగా ఏమి అనము, కొంచెం మనం కూడా సత్వగుణంలో ఉంటాము. అలాగే ఈ స్థల ప్రభావాలు ఎలా ఉంటాయి అంటే ఈ ఆధ్యాత్మికమైన భావాలని మనలో కలిగిస్తూ ఉంటాయి. కాబట్టి కొన్ని కొన్ని స్థలాలకి వెళ్ళినప్పుడు అక్కడ ఆ స్థలాన్ని బట్టి కూడా కొన్ని కొన్ని అంటే మారుతూ ఉంటాయి అన్నమాట. అందుకే మనం గుడికి వెళ్ళినప్పుడు ఒక రకంగా ఉంటాము. ఎప్పుడైతే మనం గుడికి వెళ్ళాము, అంతా మన కార్యక్రమం దాన్ని అయిపోయింది అనుకోండి, అక్కడ చాలా ప్రశాంతంగా ఉంటాము. కానీ మనం బయటకు రాగానే మళ్ళీ కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు అంటే ఈ అరిషడ్ వర్గాలు మన మీద ఆవహించేస్తూ ఉంటాయి అన్నమాట. అంటే మళ్ళీ మనం ఈ యొక్క భౌతికమైన లోకంలోకి వచ్చేసినట్టుగా, అంటే ఒక మంచి ఆధ్యాత్మికమైన ప్లేస్ నుంచి మళ్ళీ భౌతికమైన ప్లేస్లోకి వచ్చిన ఆ భావన అనేది మనకి కలుగుతూ ఉంటుంది. ఎందుకు అంటే అక్కడ సత్సంగం అంటారు. అంటే ఎక్కువగా సత్ప్రవర్తన కలిగిన వాళ్ళందరూ కూడా అక్కడ కలుస్తూ ఉంటాము. మళ్ళీ బయట రాగానే మళ్ళీ ఆ సత్సంగా నుంచి మనం బయటపడిపోతూ ఉంటాం. కాబట్టి ఇలా ఉంటుంది. అలాగే మనం ఇంకా ఎగ్జాంపుల్స్ చూడొచ్చు. ఇప్పుడు సపోజ్ క్రికెట్ ఉందనుకోండి, క్రికెట్లో కూడా ఏం జరుగుతూ ఉంటుంది? ఒక ఆ పిచ్ ఏదైతే ఉందో, అంటే బౌలింగ్ చేస్తూ ఉంటారు, బ్యాటింగ్ చేస్తూ ఉంటారు కదా, ఆ యొక్క ఆ స్థల ప్రభావాన్ని బట్టి అది బ్యాటింగ్ పిచ్చా లేకపోతే బౌలింగ్ పిచ్చా అని కూడా అంటూ ఉంటారు. ఎందుకంటే ఒక్కొక్కసారి ఏమో ఆ పిచ్ మీద ఎక్కువ రన్స్ అనేది కొట్టగలుగుతారు, ఒక్కొక్కసారి బౌలర్స్ చాలా ఎక్కువగా ప్రభావం చూపించి చాలా తక్కువ రన్స్కి అవుట్ అయిపోతూ ఉంటారనమాట. కాబట్టి అది బ్యాటింగ్ పిచ్ ఉన్నప్పుడు బౌలర్స్కి చాలా ఇబ్బందిగా ఉంటుంది, బౌలింగ్ పిచ్ అన్నప్పుడు బ్యాట్స్మెన్స్కి చాలా ఇబ్బందిగా ఉంటుందన్నమాట. అంత ఈజీగా పరులు అనేవి రావు. అలాగే ఈ కురుక్షేత్రం అనేది ధర్మం వైపు నిలబడి ఎవరైతే ఉన్నారో వాళ్ళకి అక్కడ ఆ బలం అనేది చేకూరుతుంది. ఎందుకంటే అది ధర్మస్థలం కాబట్టి ఆ కురుక్షేత్రం అనేది ఇలా మనం చూడొచ్చు. అందుకే ఇక్కడ ధర్మక్షేత్రే కురుక్షేత్రే అంటున్నారు. అలాగే ఇంకా సమవేత యుయుత్సవ, వాళ్ళు సమావేశమయ్యారు కదా. ఎవరు? ధృతరాష్ట్రుడు చెప్తున్నాడు, నా పుత్రులు మామకాహ, నా పుత్రులు, ఆయనకి ఏంటి, ఆయన యొక్క పుత్రులు గెలవాలని చాలా కోరికగా ఉందన్నమాట. కానీ అతనికి తెలుసు అది చాలా కష్టము. ఎందుకు? మనం ఇంతకుముందు చేసినట్లు ధృతరాష్ట్రుడు విచారణ తన యొక్క కార్యదర్శి అయిన సంజయుడితో చేస్తున్నారు. ఎందుకు? ఆ ధర్మక్షేత్రం అది కురుక్షేత్రం అనేది. కాబట్టి ఏమో అక్కడ ఏం జరుగుతుందో, ఒకవేళ నా పుత్రులు ఓడిపోతారేమో, కానీ నా పుత్రులు గెలవాలి. అలాగే అంతఃపురంలో ఇక్కడ ఉన్నా కూడా ఆ యుద్ధరంగంలో ఏం జరుగుతుందో తెలుసుకోవాలని అతను అనుకుంటున్నాడు. చాలా కుతూహలంగా ఉన్నాడు. అలాగే కొంచెం భయంగా కూడా ఉంది, బాధగా కూడా ఉంది. ఎందుకంటే అందరూ అతనికి చెప్తూ ఉంటారనమాట, నువ్వు ఒక రాజువు కదా, ఓ ధృతరాష్ట్ర, మరి నీ యొక్క పిల్లలకి చెప్పి ఈ యుద్ధం అనేది ఆపొచ్చు కదా అని అంటూ ఉంటే అతను చెప్తూ ఉంటాడంట, నేనేం చేయను, నాకు కూడా యుద్ధం జరగకూడదనే ఉంది, యుద్ధం ఆపాలనే ఉంది, కానీ నేనేం చేయను, నా పుత్రుడు ఎవరైతే ఉన్నాడో ఆ దుర్యోధనుడు నా మాట వినడు, నేను నిస్సహాయుణ్ణి అంటాడు. అంటే ఒక హస్తినాపురం అనే ఈ గొప్ప సామ్రాట్, అంటే ఆ యొక్క రాజ్య సింహాసనం మీద కూర్చుని నేనేమీ చేయలేను, నా చేతిలో ఏమీ లేదు అంటే అతను అలా నిస్సహాయ స్థితిలో ఉన్నట్లుగా మాట్లాడుతూ ఉంటాడనమాట. ఇంకా ఈ ఇప్పుడు కృష్ణుడు ఎప్పుడైతే ఆ శాంతి రాయభారానికి దూతగా వెళ్తారో అప్పుడు కూడా మళ్ళీ కృష్ణుడు కూడా చెప్తారు, ఓ ధృతరాష్ట్ర, నీ కొడుకుని నువ్వైనా ఆపు, చెప్పు, జరగబోయేది యుద్ధము చాలా భయంకరంగా ఉంటుంది కాబట్టి దాన్ని ఆపడానికి ప్రయత్నం చేయమని. కానీ ధృతరాష్ట్రుడు మళ్ళీ అదే సమాధానం చెప్తాడు, నేను ఏమీ చేయలేను అని. అప్పుడు కృష్ణుడు అంటారంట,
ఓ భీష్మ, విదుర, ద్రోణాచార్య మీరందరూ వింటున్నారా? ఒక రాజసింహాసనం మీద కూర్చుని ఒక రాజుగా ఉండి అతను వాళ్ళ పుత్రుల పట్ల పుత్ర వ్యామోహంతో నేనేమీ చేయలేను, నేను నిస్సహాయుణ్ణి అని, అంటే ఒక గొప్ప రాజసింహాసనం మీద కూర్చుని ఇట్లా చెప్తున్నారు. ఇదంతా కూడా అటాచ్మెంట్, ఆ పుత్ర వ్యామోహంతో అతను ఇలా మాట్లాడుతున్నారు అని అక్కడ వాళ్ళందరికీ చెప్తారనమాట. అయినా కూడా ధృతరాష్ట్రుడు నేనేమీ చేయలేను అనే అంటాడు. ఎందుకంటే ఇదంతా కూడా మోహం వల్ల. ఒక పవర్ఫుల్ పొజిషన్లో మనం ఉన్నా కూడా మరి మోహం కానీ ఇటువంటివి ఉన్నప్పుడు ఏమవుతుంది, మనం పవర్లెస్గా అయిపోతాం అనమాట. అది పుత్ర వ్యామోహం వల్ల ఇతనికి జరుగుతూ ఉంది. అలాగే ద్రోణాచార్యుడు, అతను కూడా గొప్ప గురువు, కానీ మరి అతను కూడా ఈ పుత్ర వ్యామోహంలో పడిపోయాడు. పవర్ఫుల్ పొజిషన్లో ఉండి కూడా పవర్లెస్ అయిపోతాడు. యుద్ధరంగంలో ఎప్పుడైతే ఆ యుధిష్ఠిరుడు అశ్వత్థామ హతహ అని అంటాడో అప్పుడు నిశ్చేషుడు అయిపోతాడు. అంటే ఇంకా ఏమీ చలనం లేకుండా అయిపోతాడు అనమాట. ఎందుకు? అది కూడా అటాచ్మెంట్ వల్ల. కాబట్టి మనం కూడా కుటుంబం పట్ల, పుత్రుల పట్ల మనం ఉండాలి. కానీ దానివల్ల ఎప్పుడైతే మన ముందుకు వెళ్ళడానికి, మన పురోగతికి అంటే అది ఇబ్బంది కలిగిస్తూ ఉంటుందో మనం వాళ్ళని దారిలో పెడతానికి మనం ప్రయత్నం చేయాలి. లేకపోతే ఏమవుతుంది, మనకి ఇబ్బంది అనేది కలుగుతుంది. మనకి ఆ భగవంతుడితో ఉన్న సంబంధం అనేది కట్ అయిపోతూ ఉంటుంది అనమాట. అందుకు మనం ఏం చేయాలి, వాళ్ళని కూడా భగవంతుని యొక్క సంబంధంలో మనం తీసుకురావడానికి ప్రయత్నం చేయాలి. అప్పుడేమవుతుంది, ఆ అటాచ్మెంట్ అనేది అక్కడ మనకి మంచి అవుతుంది, ఎటువంటి ఇబ్బంది అనేది కలిగించదు అనమాట. కాబట్టి వాళ్ళు కూడా ఎప్పుడైతే ఈ భక్తిలో డెవలప్ అవుతారో అప్పుడు మనకు కూడా ఎటువంటి ఇబ్బంది ఉండదన్నమాట. అలాగే ఇద్దరు అంటే అందరూ కూడా వంశస్థులే. ఎవరు? కురువంశస్థులే. ఇక్కడున్న మామకాహ అంటే నా పుత్రులైన, పాండవాశ్చైవ అంటే పాండుపుత్రులైన వీళ్ళిద్దరూ కూడా ఒక రకంగా కౌరవులే, అంటే కురువంశస్థులే. కానీ ఇక్కడ ఆయన వేరు చేసి మాట్లాడుతున్నారు. ఎట్లా? మామకాహ అనే ఒక పదంతో నా పుత్రులు అలాగే పాండురాజు పుత్రులు అని, అంటే ఆయన యొక్క తమ్ముడి పిల్లల్ని వేరు చేసి అనేలాగా ఆయన మాట్లాడుతున్నారు. అంటే ఒక రకంగా రాజు అనేవాడు ఎలా ఉండాలి అంటే తన యొక్క రాజ్యంలో ఉన్న పిల్లలందరినీ కూడా తన పిల్లలుగా భావించాలి, అందరినీ అలా చూసుకోవాలన్నమాట. అట్లాంటిది తన తమ్ముడి పిల్లలను కూడా వేరు చేసి మాట్లాడుతున్నాడు ఈయన. అంటే అతను శారీరకంగానే గుడ్డివాడు కాదు, మానసికంగా కూడా ఆధ్యాత్మికంగా కూడా ఇతను గుడ్డివాడు అనేది మనం చూడవచ్చు. అలాగే అతను ఎవరిని అడుగుతున్నాడు? సంజయుడు. మరి ఈ సంజయుడు అక్కడ ఉన్నది ఎలా జరుగుతున్నాడు? అతనికి వేదవ్యాసుల వారు ఈ దివ్య చక్షులు ఇవ్వడం వల్ల. కాబట్టి ఇది ఎలా సాధ్యమైంది అని చాలామంది అడుగుతూ ఉంటారు. అదంతా మేము నమ్మము, అసలు అది ఎలా సాధ్యమవుతుంది, అది ఇంపాసిబుల్ అని. కానీ మన సైన్స్కి దొరకని విషయాలు అనేవి చాలా ఉంటాయి. వాటిల్లో ఇది ఒకటి అనమాట. చాలామంది ఏంటంటే అనుమానిస్తూ ఉంటారు, సంజయుడు ఇక్కడ అక్కడెక్కడో జరుగుతున్నది, ఆ రోజుల్లో సీసీ కెమెరాలు ఏం లేవు కదా, మరి అతను ఎలా చెప్తున్నాడు అని. ఒక్కొక్కసారి మనం కూడా చూడండి, మనం ముందు వెళ్తూ ఉంటే ఎవరో మనకు తెలిసిన వాళ్ళు కానీ లేకపోతే మన పేరు పెట్టి పిలిచినట్టు ఉంటారు, వాళ్ళు పిలవరు, మనకి ఎవరో పిలిచినట్లు ఉంటారనమాట. సరే మనం వెనక్కి తిరిగి చూస్తే ఒక్కొక్కసారి అనుకోకుండా వాళ్ళు ఉంటారు, అంటే వాళ్ళు పిలవలేదు కానీ వాళ్ళు ఉంటారు, అంటే ఒక సిక్స్ సెన్స్ లాగా ఇట్లా. అట్లాగే ఇవి ఇట్లా మనకి ఆ రోజుల్లోనే ఒక గురువు ద్వారా కానీ భగవంతుడి ద్వారా కానీ అవి సాధ్యమవుతాయి. కాబట్టి మనం భగవంతుని యొక్క సృష్టిలో ప్రతిదీ సైన్స్కి అందదు, కానీ మనం ఏమనుకుంటామంటే సైన్స్ చెప్తేనే మేము నమ్ముతాము అని. మనం అనుకోవచ్చు అది ఎలా కనపడుతుంది, అప్పుడు అక్కడైతే సీసీ కెమెరాలు పెట్టలేదు, ఏం లేదు కదా అని, ఎవరు కూడా వీడియో కూడా తీయట్లేదు, మళ్ళీ ఆ వీడియో వాట్సాప్లో కూడా సెండ్ చేయలేదు, అసలు అప్పుడు మొబైల్సే లేవు ఇట్లా అని. కానీ దాన్ని గురువు యొక్క కృప దొరికితే గనక మనం దాన్ని ఆ దివ్య దృష్టి ద్వారా చూడొచ్చు. అలాగే ఇంకా ఇక్కడ ధృతరాష్ట్రుడు ఏం చెప్తున్నాడు, కిం అకుర్వత సంజయ. అకుర్వత అంటే వాళ్ళు అక్కడికి వెళ్ళి ఏం చేస్తున్నారు, కిం అంటే ఏమి, అకుర్వత అంటే చేస్తున్నారు. అంటే ఇప్పుడు మనం ఎగ్జాంపుల్ తీసుకున్నాం, ఇప్పుడు మనందరము సినిమాకి వెళ్ళామనుకోండి, ఏం చేస్తాం, సినిమా థియేటర్కి వెళ్ళి సినిమా చూస్తాం. అలాగే ఏమన్నా తినడానికి వెళ్ళామనుకోండి, తింటూ ఉంటాం. యుద్ధం చేయడానికి మరి వెళ్ళిన వాళ్ళు ఏం చేస్తారు, యుద్ధం చేస్తారు. కాబట్టి అతని యొక్క ఆ ప్రశ్న కూడా అట్లా, అంటే ఒక మోహం వల్ల అసలు అక్కడ ఏం జరుగుతుందో ఏంటో అని ఆయన ఒక అజ్ఞానంలో ఇలా ప్రశ్నిస్తూ ఉన్నారు. కాబట్టి దీనికి సరైన జవాబు ధృతరాష్ట్రుడు అడిగిన ఈ ప్రశ్నకి జవాబు సంజయుడు 18వ అధ్యాయంలో లాస్ట్ శ్లోకంలో చెప్తారు, ఎత్ర యోగేశ్వర కృష్ణో ఎత్ర పార్థో ధనుర్ధర
తత్ర శ్రీ విజయో భూతి ధ్రువ నీతిర్ మతిర్మమ. కాబట్టి ఈ మధ్యలో మరి ఏం జరుగుతుందో అంటే, ఎక్కడైతే మహాధనుర్ధారి అయిన అర్జునుడు అలాగే యోగేశ్వరుడు అయిన శ్రీకృష్ణుడు ఉంటారో అక్కడ లక్ష్మీదేవి విజయము అన్నీ కూడా ఉంటాయి. కాబట్టి నీ పుత్రుడికి ఓటమి తప్పదు అని అక్కడ చెప్తారనమాట. ఈ మధ్యలో ఏదైతే జరిగిందో అది మనం చూడడానికి ప్రయత్నం చేస్తాము. కాబట్టి మనం ఈ 2వ శ్లోకం నుంచి 11వ శ్లోకం వరకు దుర్యోధనుడి యొక్క భయము అనేది చూస్తాము. లక్ష్మీ కుంట్ల మాతాజీ అన్మిట్ చేసుకోండి. సంజయ్ ఉవాచ దృష్ట్వా తు పాండవానీకం యూఢం దుర్యోధన తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. కాబట్టి ఇక్కడ సంజయ ఉవాచ దృష్ట్వా తు పాండవానీకం వ్యూఢం దుర్యోధనస్తదా ఆచార్యముపసంగమ్య రాజా వచనమబ్రవీత్. సంజయుడు పలికెను, ఓ రాజా, పాండు తనయులచే వ్యూహంగా ఏర్పాటు చేయబడిన సైన్యమును గాంచిన పిమ్మట దుర్యోధనుడు తన గురువు ద్రోణాచార్యుడి చెంతకు చేరి ఈ క్రింది విధముగా పలికెను. కాబట్టి ఎప్పుడైతే సంజయుడిని అడిగారో ధృతరాష్ట్రుడు, అప్పుడు దుర్యోధనుడు సంజయుడు చెప్తున్నారనమాట. ఇక్కడ సంజయుడు ఆ సైన్యాన్ని చూసిన తర్వాత రాజు అని చెప్తున్నారు. అంటే యాక్చువల్గా అతను రాజు కాదు, కానీ ఒక రాజనీతిని ప్రదర్శిస్తూ అక్కడ ఒక రాజుకి రిప్రజెంటేటివ్గా అక్కడ ఉండడం జరిగింది. కాబట్టి సంజయుడు కూడా ధృతరాష్ట్రుడు కొంచెం ఆనందం కలిగించడానికి రాజు అయిన దుర్యోధనుడు అని చెప్తూ ఎవరి దగ్గరికి వెళ్ళాడు? ఆచార్యం ఉపసంగమ్య. ఆచార్యుడు ఎవరు? ద్రోణాచార్యుడు అనమాట. అతని యొక్క గురువైన ద్రోణాచార్యుడి దగ్గరికి వెళ్ళి చెప్తున్నారు. ఇక్కడ ఎవరైతే చూస్తే భీష్ముడు సేనాధిపతి, మామూలుగా ఆ రకంగా చూస్తే దుర్యోధనుడు ముందు భీష్ముడి దగ్గరికి వెళ్ళాలి, కానీ అతను ఏం చేశారు? ద్రోణాచార్యుడి దగ్గరికి వెళ్ళాడు. అలాగే ఇక్కడ రాజా వచనం అబ్రవీత్ అంటే ముఖ్యంగా ఆయన ఇందా చెప్పినట్టుగా ఆయన రాజు కాదనమాట, రాజకుమారుడు మాత్రమే. అతను రాజులా ఇక్కడ వ్యవహరిస్తున్నాడు. ఎందుకు? అతను ఒక రాజనీతి అలాగే బాగా తెలిసినవాడు, అంటే రాజకీయం తెలిసినవాడు, ఒక రకంగా పాలిటిక్స్ ఇదంతా కూడా దుర్యోధనుడికి చేస్తూ ఉంటాడనమాట. కాబట్టి అతని యొక్క స్వభావాన్ని బట్టి ఇక్కడ రాజా అని పిలవడం కూడా జరిగింది. అతను ఏం చేశాడు? గురువు గారి దగ్గరికి, ఆ ద్రోణాచార్య దగ్గరికి వెళ్ళి ఇలా చెప్తున్నారు. రాణి మాతాజీ హరే కృష్ణ. రసైత్వం పాండుపుత్రానాం ఆచార్య మహతీం చమూం ఊఢాం ద్రుపదపుత్రేణ తవ శిష్యేన ధీమత. హరే కృష్ణ మాతాజీ. ఓ గురువర్య, మీ ప్రియ శిష్యుడు అయిన ద్రుపదపుత్రుడిచే అత్యంత వ్యూహాత్మకంగా నిలుపబడిన ఈ పాండవుల మహాసైన్యాన్ని చూడుము. కాబట్టి అతను ఏమంటున్నాడు? ద్రుపదపుత్రుడు, ఆయన పేరు దృష్టద్యుమ్నుడు అనమాట. కానీ అలా చెప్పకుండా మనము ఫస్ట్ లెవెల్లో ఉన్నప్పుడు కూడా మీరు ఇదంతా వినే ఉంటారు. ఎవరికైనా ఈ స్టోరీ తెలియకపోతే మళ్ళీ ఇంకొకసారి జస్ట్ నార్మల్గా చెప్పడానికి ప్రయత్నం చేస్తాను. కాబట్టి అతను ఏమంటున్నాడు? ద్రుపదపుత్రుడిని చూడండి. ఇక్కడ మనం చూస్తే దృష్టద్యుమ్నుడు అనమాట. ఇతను ద్రోణాచార్య అంటే మీరే తప్పు చేశారు, అతన్ని మీకు ఎప్పుడైతే యుద్ధ కళలని నేర్చుకోవడానికి వచ్చారో మీరు అన్నీ అతనికి నేర్పించారనమాట. కానీ అతను ఈ జన్మ తీసుకున్నది ఎందుకు? మిమ్మల్ని సంహరించడానికి. అందుకే ఇక్కడ దృష్టద్యుమ్నుడు అని చెప్పకుండా ద్రుపదపుత్రుడు అని చెప్తున్నాడు. ద్రుపదపుత్రుడు అని ఎందుకు చెప్తున్నాడు అంటే, ఆ ద్రుపదుడు అలాగే ద్రోణాచార్యుడు ఇద్దరు కూడా వాళ్ళు భరద్వాజ మహర్షి యొక్క ఆశ్రమంలో ఉన్నప్పుడు స్నేహితులుగా విద్యాభ్యాసం అనేది చేశారు. అప్పుడు ఈ ద్రుపదుడు చెప్తాడు, మిత్రమా, నీకు ఎప్పుడైనా అవసరమైతే నువ్వు తర్వాత నేను రాజునవుతాను కాబట్టి, నువ్వు బ్రాహ్మణుడు కాబట్టి ఏదైనా అవసరమైతే నా దగ్గరికి వచ్చి సహాయం అడిగావు అంటే నేను చేస్తాను, కాబట్టి నువ్వేం సంకోచించకుండా రమ్మంటాడు అనమాట. సరే, ఇద్దరికి విద్యాభ్యాసం పూర్తయిపోతుంది. ద్రుపదుడేమో ఒక దేశానికి రాజుగా ఉంటాడు. అలాగే ద్రోణాచార్యుడేమో ఇటువంటి ఈ యొక్క విద్యలు ఇవి నేర్పిస్తూ, ఆయన బ్రాహ్మణుడు కాబట్టి కొంత బీదరికంలో ఉంటూ ఉంటాడనమాట. అయితే ఎప్పుడైతే అశ్వత్థామకి ఒక
పిండి కలిపినవి వాటిని వీటిని నీళ్లు కలిపి అవి పాలలాగా చేసి ఇస్తూ ఉంటారు. అవి పాలు అనుకుంటూ ఉంటాడు, తాగుతూ ఉంటాడు. అయితే తన స్నేహితులు వాళ్ళు అవి పాలు కాదు, నిన్ను మీ పేరెంట్స్ మోసం చేస్తున్నారని చెప్పినప్పుడు అతను వీళ్ళని అడుగుతాడనమాట, అలా ఎందుకు చేస్తున్నారు, నాకు నిజమైన పాలు కావాలి అని. సరే, అప్పుడు తన యొక్క భార్య, ద్రోణాచార్య యొక్క భార్య అశ్వత్థామ యొక్క తల్లి చెప్తుంది, కృపి ఆవిడ, మరి మీ స్నేహితుడు గొప్ప రాజు కదా, మరి అక్కడికి వెళ్ళి ఆయన అడిగితే ఏదైనా సహాయం చేస్తాడు అని. అప్పుడు అతను వెళ్తాడు. వెళ్ళి అప్పుడు అతను రాజుగా ఉంటాడు ద్రుపదుడు, ఆయన యొక్క సభకి వెళ్ళి అడుగుతాడు, ఓ మిత్రమా అని సంబోధిస్తాడనమాట. అప్పుడు అతనికి కోపం వస్తుంది ద్రుపదుడికి. ఏదో అప్పుడు విద్యాభ్యాసం చేసినంత మాత్రం నేను నీకు మిత్రుడు అయిపోతానా అని. కానీ ద్రోణాచార్య చెప్తారు, అప్పుడు మీరు అడిగారు, చెప్పారు, మీరు నాకు ఏదైనా అవసరమైతే వస్తే సహాయం చేస్తాను అని. కాబట్టి నా పుత్రుడికి ఒక పాలు అనేది ఇవ్వడానికి కొంచెం ఇబ్బందిగా ఉంది, మీరు ఒక ఆవుని ఇచ్చారు అంటే నేను దాంతో నా జీవనం పోషించుకుంటాను అని అడుగుతారు. కానీ అతను అహంకారంతో ద్రుపదుడు కొంచెం నిందిస్తాడు. నేను ఏదో అప్పుడు మాట వరుసగా అంటే నువ్వు నిజంగానే వచ్చేస్తావా, అది ఇదని నిందిస్తాడనమాట. ఆ అవమానాన్ని ఈయన కొంచెం కోపంగా తీసుకుని తర్వాత ఈ యుద్ధ విద్యలు నేర్పే ఆ యొక్క దాన్ని ఈ కౌరవులకి, అంటే 100 మంది కౌరవులకి, అలాగే ఇప్పుడు వీళ్ళు కూడా పాండవులు కూడా అప్పుడేంటి కౌరవులే కాబట్టి వాళ్ళని కూడా అందరికీ కూడా విద్యాభ్యాసం అనేది ఇస్తారు. తర్వాత వాళ్ళు ఎప్పుడైతే ఆ విద్యాభ్యాసం అనేది పూర్తవుతుందో అప్పుడు గురుదక్షిణ అనేది ఉంటుంది కదా, అప్పుడు వాళ్ళు అడుగుతారు గురుదక్షిణగా ఏమి ఇవ్వాలి అని. అప్పుడు ద్రోణాచార్యులు చెప్తారు, నాకు ఒక స్నేహితుడు ఉండేవాడు ద్రుపదుడు అని, అతను నన్ను అవమానించాడు అని జరిగినంత చెప్పి అతన్ని పట్టి బంధించి తీసుకురండి అంటారు. కౌరవులు వెళ్తారు, వాళ్ళు బంధించలేక అక్కడే బందీలు అయిపోతారు. తర్వాత పాండవులు వెళ్తారు, 5గురు వెళ్ళి అక్కడ అతన్ని ఓడించి బంధించి తీసుకొస్తారు ద్రోణాచార్య దగ్గరికి. అప్పుడు ద్రోణాచార్య అంటారనమాట, నిన్ను ఎప్పుడైతే నా శిష్యులు ఓడించారో అప్పుడు నీ రాజ్యం ఏదైతే ఉందో అది నాదయ్యింది, ఎందుకంటే ఓడిపోయావు కాబట్టి. కానీ నువ్వు క్షత్రియుడివి, నువ్వేం చేసుకోలేవు కాబట్టి ఒక అర్ధరాజ్యం అనేది నీకు ఇస్తున్నాను, వెళ్ళి రాజ్యం చేసుకోపో అని అతన్ని వదిలేస్తారనమాట. మళ్ళీ అదే అవమానంగా భావించి ఈ ద్రుపదుడు ఏం చేస్తారంటే గొప్ప యజ్ఞం చేస్తాడు. యజ్ఞం చేసి అర్జునుడు అక్కడ, అప్పుడు ద్రుపదుడిని బంధించడానికి ఎక్కువగా అర్జునుడే అక్కడ బాగా యుద్ధం చేస్తాడనమాట. కాబట్టి అర్జునుడికి భార్యగా ఉండగలిగే ఒక కూతుర్ని, అలాగే ఆ ద్రోణాచార్యుని సంహరింపగలిగే కొడుకుని పొందాలని యజ్ఞం చేస్తాడు. కాబట్టి ఆ యజ్ఞం ఫలించి వాళ్ళు వస్తారు, వాళ్ళే దృష్టద్యుమ్నుడు, ద్రౌపదీదేవి. ద్రౌపదీదేవి అర్జునుడికి భార్యగా వెళ్తుంది. దృష్టద్యుమ్నుడేమో మళ్ళీ యుద్ధ విద్యలు నేర్చుకోవాలి కదా మరి. కాబట్టి మరి ఆ యుద్ధ విద్యలు ఎవరి దగ్గర నుంచి నేర్చుకోవాలి అనే సందేహం వచ్చినప్పుడు మళ్ళీ ద్రౌపదిడే చెప్తారు, వెళ్ళి ద్రోణాచార్యుడి దగ్గర నేర్చుకోమని. మరి దృష్టద్యుమ్నుడు తనను సంహరించడానికే పుట్టాడని తెలిసినా కూడా ద్రోణాచార్యుడు గొప్ప గురువు కాబట్టి అతన్ని మన్నించడం అంటే అదే శిష్యుడిగా తీసుకుని అతనికి విద్యాభ్యాసం అనేది ఇస్తారనమాట. కాబట్టి ఇదంతా కూడా గుర్తు చేస్తూ ద్రుపద పుత్రుడు అని అతన్ని దెప్పిపొడుస్తున్నారు, అంటే అతనికి కోపం వచ్చేలాగా మాట్లాడుతున్నారు, ఒక రెచ్చగొడుతున్నారు అనమాట. మీరు మీ శత్రువు యొక్క పుత్రుడు, ఆ పుత్రుడు కూడా ఎందుకు జన్మించాడు, మిమ్మల్ని సంహరించడానికి. కాబట్టి అతనికి ఈ యుద్ధ విద్యలు అనేవి మీరు నేర్పించారు, కాబట్టి అతను మళ్ళీ మిమ్మల్ని చంపడానికి ఎదురుగా ఆ యుద్ధరంగంలో ఉన్నాడు, మీ ఎదురుగా చూడండి అని అదంతా కూడా ఒక రకంగా గుర్తు చేస్తూ, ఆ ద్రౌపదుడిని గుర్తు చేస్తూ, దృష్టద్యుమ్నుడిని గుర్తు చేస్తూ ఇదంతా చెప్తున్నారు. ఎందుకు అలా అయినా సపోజ్ పక్షపాతం లేకుండా యుద్ధం చేయాలి అనేది, అంటే రాజనీతి కలిగిన వాడు కదా దుర్యోధనుడు. కాబట్టి ఆ రాజకీయ నాయకుల్లాగా అతను కన్నింగ్గా మాట్లాడుతున్నాడు, ఎవరికి, ద్రోణాచార్యుడికి కోపం రావాలి అన్నట్లుగా. శ్రీధర్ ప్రభుజీ, మాతాజీ, హరే కృష్ణ చదువుతారా? హరే కృష్ణ. హరే కృష్ణ. అత్ర శూరా మహేశ్వాసా భీమార్జున సమాయుధి యుయుధానో విరాటశ్చ ద్రుపదశ్చ మహారథః. ధన్యవాదాలు మాతాజీ, హరే కృష్ణ. ఈ సైన్యమునందు భీమార్జునతో సమానంగా యుద్ధము చేయగల శూరులైన ధనుర్ధరులు పెక్కురుగలరు. వాళ్ళెవరు? యుధానుడు, విరాటుడు, ద్రుపదుడు మొదలగు వారు అటువంటి మహాయోధులు. కాబట్టి ఎవరైతే వాళ్ళలో ప్రతి ఒక్కరు కూడా, ఇక్కడ భీమార్జునులు ఎందుకు చెప్తున్నారు? భీముడు గదాయుద్ధంలో చాలా గొప్ప నైపుణ్యం కలిగిన వాడు, దుర్యోధనుడికి పోటీ అంటే భీముడే అన్నమాట. అలాగే
ధనుర్విద్యలో అర్జునుడు. వీళ్ళిద్దరూ కూడా చాలా గొప్ప వీరులు అనమాట పాండవుల్లో కూడా. కాబట్టి ఈ భీముడు అర్జునుడే కాకుండా ఉదాహరణకి వీళ్ళతో సమానంగా యుద్ధం చేయగల ఇంకా చాలామంది ధనుర్ధారులు అటువైపు పాండవుల వైపు ఉన్నారు. యుధానుడు, విరాటుడు, ద్రుపదుడు మొదలగు వారు అటువంటి మహాయోధులు అని చెప్తున్నారు. కాబట్టి అంటే ఒక రకంగా చూస్తే వాళ్ళందరూ గొప్ప గొప్ప యోధులు అవటం వల్ల ఆ విజయం అంటే అంత ఈజీగా మనకు దక్కదు, అది కొంచెం కష్టంగానే ఉంటుంది అన్నట్లుగా ఇక్కడ చెప్తున్నారు. చెప్పి మళ్ళీ ఆయన ఇంకో రకంగా కూడా చెప్తారనమాట నెక్స్ట్ శ్లోకంలో. శ్లోకం చదవాలనుకునే వాళ్ళందరూ కూడా హ్యాండ్ రైజ్ చేయొచ్చు. శిరీష మాత చదువుతారా? చదువుతానండి. దృష్టకేతుశ్చేకితానః కాశీరాజశ్చ వీర్యవాన్ పురుజిత్ కుంతి భోజశ్చ శైబ్యశ్చ నరపుంగవః. హరే కృష్ణ. కాబట్టి ఇంకా దృష్టకేతువు, చేకితానుడు, కాశీరాజు, పురుజిత్తుడు, కుంతిభోజుడు, శైబ్యుడు వంటి శూరులైన మహాయోధులను అందున్నారు. అంటే ఇంకా ఇంకా కొంతమంది వీరుల గురించి కూడా చెప్తున్నారు. సతీష్ కుమార్ ప్రభుజీ, హరే కృష్ణ. ఓకే, నాగరత్న మాతాజీ ఈ శ్లోకం చదవండి. సతీష్ కుమార్ ప్రభుజీ మీరు నెక్స్ట్ శ్లోకం చదువు కానీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. శ్రీమద్ భగవద్గీత మొదటి అధ్యాయము 6వ శ్లోకం. యుధామన్యుశ్చ విక్రాంత ఉత్తమౌజాశ్చ వీర్యవాన్ సౌభద్రో ద్రౌపదేయాశ్చ సర్వ ఏవ మహారథాః. ధన్యవాదాలు. పరాక్రమవంతులైన యుధామన్యుడు, అలాగే శక్తిశాలి అయిన ఉత్తమౌజుడు, సుభద్రతనయుడు అంటే అర్జునుడికి సుభద్రాదేవికి జన్మించిన అభిమన్యుడు, అలాగే ద్రౌపది కుమారులు కూడా అందులో ఉన్నారు. ఆ ద్రౌపది కుమారుని ఉపపాండవులు అంటారు. ఈ వీరులందరూ కూడా మహారథులు. అంటే ఈ ప్రతివింధ్యుడు అంటే ధర్మరాజు యొక్క పుత్రుడు, శృత సోముడు భీముని యొక్క పుత్రుడు, శృత కర్ముడు అర్జునుని పుత్రుడు, శతానీకుడు నకులుని పుత్రుడు, శృతసేనుడు సహదేవుని పుత్రుడు. కాబట్టి అంటే ద్రౌపదీదేవికి ద్వారా అంటే ఈ యొక్క పాండవుల ద్వారా ద్రౌపదీదేవి ద్వారా కలిగిన ఉపపాండవులు అనమాట వీళ్ళందరూ కూడా, ఈ 5 కూడా. సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అస్మాకం తు విశిష్టాయే తాన్ని బోధ ద్విజోత్తమ నాయకా మమ సైన్యస్య సంజ్ఞార్థం తాని బ్రవిమితే. హరే కృష్ణ. కాబట్టి ఓ బ్రాహ్మణోత్తమ, నా సేనాబలమును నడుపుటకై ప్రత్యేకంగా యోగ్యులైనటి నాయకులను గూర్చి మీ కొరకై నేను తెలియజేసేదను. అంటే ఓ బ్రాహ్మణోత్తమ అంటే ద్రోణాచార్యుడు బ్రాహ్మణుడు కదా, కాబట్టి మీరు బ్రాహ్మణులో కూడా ఉత్తమమైన వారు. మరి అటువైపు యొక్క సైన్యం గురించి చూసాము, ఇప్పుడు మన వైపు కూడా ఎవరైతే ఉన్నారో వాళ్ళ గురించి చూద్దాము అన్నట్లుగా చెప్తున్నారు. అంటే ఇక్కడ దుర్యోధనుడికి ఒక అనుమానం అనేది వచ్చింది. ఎదుటి సైన్యాన్ని కనుక పొగిడితే ద్రోణాచార్యుడి యొక్క ఈ మనోబలం అంటే ఆయన యొక్క స్థైర్యం అనేది దెబ్బతింటుందేమో, అందుకని వాళ్ళ వైపు ఎంతమంది యోధులు ఉన్నారో మన వైపు కూడా ఇంకా ఉన్నారు, కాబట్టి అందరూ అటువైపే ఉన్నారా అని ఆయన అనుకుంటారేమోనని ఇక్కడ మళ్ళీ చెప్తున్నారు, మన వైపు కూడా ఉన్నారు అంటూ. అంటే ఇక్కడ ఒక విషయం మనం గమనించాలి, పాండవుల వైపు ఉన్న అందరి వీరుల గురించి దుర్యోధనుడు ద్రోణాచార్యుడికి చెప్పారు, కానీ ఒకళ్ళ గురించి చెప్పలేదు. ఎవరు? ఒకళ్ళ గురించి పాండవుల వైపు ఉన్న వాళ్ళలో ఒక ముఖ్యమైన వారిని మర్చిపోయాడు దుర్యోధనుడు. అందరి గురించి చెప్పాడు. అభిమన్యుడు అండి ప్రభుజీ. అభిమన్యుడి పేరు వచ్చింది ప్రభుజీ ఇక్కడ మనం చూస్తే. ఒక్క నిమిషం, ఇదిగోండి ఇక్కడ అభిమన్యుడు వచ్చింది. ఇక్కడ దృష్టకేతు అని, చేకితానుడు, ఇట్లా చాలా మంది పేర్లు అనేది చెప్పడం జరిగింది. ఓకే, ఎవరు అంటే కృష్ణుని గురించి అతను అసలు చెప్పడం కూడా మర్చిపోయాడు.
అసలు పట్టించుకోలేదు. ఎందుకు? ఆయన ఏం చెప్పారు? నేను ఆయుధం పట్టను, కేవలం రథసారథిగా ఉంటాను అని చెప్పారనమాట. కాబట్టి ఇతనేమనుకున్నాడు? ఒక రకంగా చెప్పాలంటే భౌతికంగా ఆలోచిస్తూ ఉంటాడు ఎప్పుడు కూడా దుర్యోధనుడు. అంటే వాళ్ళు ఏమంటే వాళ్ళ యొక్క శక్తి సామర్థ్యాల మీద నమ్మకంతో అసలు భగవంతుడి గురించి పట్టించుకోరు, భగవంతుడిని లెక్కలో కూడా తీసుకోరు. చాలా చాలా పెద్ద పెద్ద ప్లాన్స్ వేస్తూ ఉంటారు, నేను అలా చేయాలి ఇలా చేయాలి అని. కానీ ఒక్క క్షణం కూడా మనం ఏదైతే చేయాలి అనుకుంటున్నామో అందులో కనుక ఏదైనా ఒక అంతరాయం భగవంతుడి ద్వారా కానీ భగవంతుడి సృష్టి ద్వారా కానీ జరిగింది అంటే మనం ఏదైతే పెద్ద పెద్ద ప్లాన్లు వేస్తున్నామో అవంతా కూడా తారుమారైపోతాయి అన్నమాట. అటువంటి వాటి గురించి ఇటువంటి వాళ్ళు పెద్దగా గుర్తించలేరు. అందుకే ఇక్కడ దుర్యోధనుడు కూడా ఇంత అంటే వాళ్ళు ఉన్నారు వీళ్ళు ఉన్నారు గొప్ప గొప్ప యోధులు ఉన్నారు ఎంత చెప్పాడు, కానీ అక్కడ కృష్ణుడు ఉన్నాడు అని కూడా ఒక్క మాట కూడా ఆయన చెప్పలేకపోయారనమాట. ఎందుకు? ఒక్కొక్కసారి సపోజ్ ఇప్పుడు మనమే చూస్తూ ఉంటాము, ఎవరైనా సింగర్స్ ఉన్నారనుకోండి, వాళ్ళ గొంతు అనేది సరిగా సహకరించకపోతే వాళ్ళు ఏమీ చేయలేరు, ఆ రోజుకి పాటలు కూడా పాడలేరు. సపోజ్ ఇప్పుడు మనమంతా ఇక్కడ అటెండ్ అవ్వగలిగాము అంటే మనకి ఆరోగ్యం కూడా సహకరిస్తుంది. అలాగే నెట్, అలాగే ఇప్పుడు నేను ఇక్కడ చెప్పగలుగుతున్నాను, మీరు వినగలుగుతున్నారు, లేకపోతే మీరు చదవగలుగుతున్నారు, ఇదంతా ఏంటి? మన యొక్క ఆరోగ్యము ఇదంతా కూడా భగవంతుని యొక్క కృప ద్వారా మాత్రమే జరుగుతుందన్నమాట. కాబట్టి దుర్యోధనుడు ఏంటి? వాళ్ళు ఎంతమంది ఉన్నారు అంతమంది ఉన్నారు, ఆ సైన్యం ఉంది ఈ సైన్యం ఉంది అని చెప్పాడు, కానీ కృష్ణుడి గురించి ఏమీ చెప్పలేకపోయాడు. మనం ఒక ఎగ్జాంపుల్ కూడా చూడొచ్చు. ఎలా అయితే జయద్రథుడిని అర్జునుడు సంహరిస్తాను అని శబ్దం చేస్తారనమాట. ఎప్పుడైతే అభిమన్యుడిని వాళ్ళందరూ కూడా ఒక ప్లాన్ వేసి సంహరిస్తారో అప్పుడు అర్జునుడు కోపంతో ఆ జయద్రథుడిని కానీ నేను ఈరోజు సూర్యాస్తమయంలోపు చంపకపోతే నేను అగ్నిలో దూకేస్తాను, ఇటువంటివన్నీ చెప్పేస్తాడు. అప్పుడు దుర్యోధనుడు ఏమనుకుంటాడు? ఈ ఒక్కరోజు కనుక మనం జయద్రథుడిని కాపాడగలిగితే మనం యుద్ధం గెలిచినట్లే. ఎందుకు? అర్జునుడు హస్త సన్యాసం చేస్తాడు, లేకపోతే అసలు అగ్నిలోకి వెళ్ళిపోతాడు, ఇదంతా చేస్తాడు. కాబట్టి మనము అతన్ని కాపాడితే చాలు అని చాలా దూరమైన ప్లేస్లో కనపడకుండా దాచిపెట్టేస్తారనమాట జయద్రథుడిని. అర్జునుడు అంతా వెతుకుతూ ఉంటారు, యుద్ధం చేస్తూనే చుట్టూ వెతుకుతూ ఉంటారు, ఎక్కడ కూడా సైన్యంలో జయద్రథుడు కనిపించడు అనమాట. కానీ అప్పుడు ఒక ప్లాన్ ప్రకారం అంటే అర్జునుడు ఇక నా వల్ల కాదేమో అని అనుకుంటూ ఉంటాడు అనమాట. అప్పుడు కృష్ణుడు ఏం చేస్తారు? తన యొక్క ఆ సుదర్శన చక్రం ఏదైతే ఉందో దాన్ని సూర్యుడికి అడ్డంగా పంపించేస్తారు. అప్పుడు మొత్తం కూడా చీకట్లాగా అయిపోతుంది, అంటే ఆ సూర్యాస్తమయం అయిపోయినట్లుగా అయిపోతుంది అనమాట. వెంటనే ఇంకా జయద్రథుడు ఏముంది, అయిపోయింది, సూర్యాస్తమయం అయిపోయింది, అంత చీకటి పడిపోయిందని చెప్పి ఆయన బయటకు వస్తాడు. వెంటనే కృష్ణుడు సుదర్శన చక్రాన్ని తీసేస్తారు, అప్పుడు మొత్తం వెలుగు వచ్చేస్తుంది మళ్ళీ. అప్పుడు చెప్తారు అర్జునుడికి, అడుగు జయద్రథుడు బాణం సంధించేసేమని. వెంటనే బాణం సంధించేస్తారు, కానీ అతని యొక్క తల మళ్ళీ ఎవరి చేతుల్లో పడుతుందో, లేకపోతే ఆ బాణం ఎవరైతే వేశారో అంటే ఆ తల అనేది ఎవరి చేతుల్లో పడుతుందో వాళ్ళు భస్మం అయిపోతారనమాట. మళ్ళీ అదొక వరం లాంటి శాపం లాంటిది ఒకటి ఉంటుంది అనమాట. అప్పుడు మరి దాన్ని ఎక్కడికి పంపించాలి అనుకుంటే బాణాలు వేస్తూ వేస్తూ ఎక్కడైతే ఆ జయద్రథుడి యొక్క తండ్రి ఒక తపస్సులాగా చేస్తూ ఉంటాడో వెళ్ళి అతని యొక్క చేతుల్లో పడేలాగా కొట్టమని చెప్తారనమాట. అలా చేస్తాడు అర్జునుడు. అంటే భగవంతుని కృప ఉంటే ఏదైనా కూడా సాధ్యమే, కానీ భగవంతుడి కృప లేకపోతే అది ఏది కూడా సాధ్యం అవ్వదు. మనం ఎన్ని ప్లాన్లు వేసినా కూడా, ఎన్ని మనం రచనలు అనేవి చేసినా కూడా. కాబట్టి దుర్యోధనుడు ఏమనుకుంటున్నాడు? కృష్ణుడిది ఏముంది, అతను అసలు అస్త్రమే పట్టణ అన్నాడు, కాబట్టి అతని గురించి చెప్పినా అసలు ఆ థాట్ కూడా అతనికి రాలేదు. స్వయాన అర్జునుడి యొక్క రథసారథిగా కృష్ణుడు ఉన్నా కూడా అతను పట్టించుకోలేకపోయాడు అనమాట. రాజశేఖర్ ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భవాన్ భీష్మశ్చ కర్ణశ్చ కృపశ్చ సమింజయః అశ్వత్థామా వికర్ణశ్చ సౌమదత్తిః తథైవ చ. హరే కృష్ణ, ధన్యవాదాలు ప్రభుజీ. కాబట్టి యుద్ధమునందు ఎల్లప్పుడూ విజయమును సాధించు మీరు అంటే ఎవరు? ద్రోణాచార్యుడు, అలాగే భీష్ముడు, కర్ణుడు, కృపుడు, అశ్వత్థామ, వికర్ణుడు మరియు సోమదత్తుని తనయుడైన భూరిశ్రవుడు వంటి వారు మన సైన్యంలో ఉన్నారు. ఒక రకంగా చెప్పాలంటే ఇక్కడ అసలు ఇంకా కర్ణుడు రాలేదు యుద్ధరంగంలోకి. అతను చాలా తెలివిగా కర్ణుడి పేరు కూడా మన వైపు ఉన్నాడు అని చెప్తున్నాడు. త్వాం అంటే నువ్వు, భవాన్ అంటే
మీరు అంటే ఇక్కడ ద్రోణుడిని పొగుడుతూ చెప్తున్నాడు. ఎప్పుడైనా ముందు సైన్యం నడిపించే సేనాపతి పేరు చెప్పాలి, కానీ దుర్యోధనుడు ద్రోణాచార్యుడి యొక్క పేరు చెప్తున్నాడు. ఇంత మనం చెప్పుకున్నాం కదా, మామూలుగా భీష్ముడి గురించి చెప్పాలి, కానీ ఇక్కడ ద్రోణాచార్యుడికి ఇదంతా చెప్తున్నారు అనమాట. ఎందుకంటే దుర్యోధనుడు క్షత్రియుడు, ద్రోణాచార్యుడు బ్రాహ్మణుడు, కాబట్టి ముందుగా బ్రాహ్మణుడి పేరు చెప్పడము. అంతేకాకుండా ఆయన భీష్ముడు ఎలాగూ మనం ఆయన మనకి వైపు యుద్ధం చేస్తాడు, ద్రోణాచార్యుని ఎటువంటి అంటే ఆ చలనం లేకుండా మనం చూసుకోవాలి అన్నట్లుగా ఆయన చెప్తున్నారు అనమాట. అలాగే ఈ యుద్ధరంగంలో కూడా ద్రోణాచార్యుడు అంటే ఒక క్షత్రియులాగా పోరాడబడుతున్నాడు. అలాగే ఈ యుద్ధంలో మనం చూస్తే ఇంకా కర్ణుడు రాలేదు, కానీ దుర్యోధనుడికి ఏంటంటే కర్ణుడి మీద చాలా నమ్మకం. ఎందుకు? అర్జునుడి మీద పోరాడతాడు అని భీష్ముడి ఎప్పుడు కూడా కర్ణుడిని చెప్తూ ఉంటాడు. కర్ణుడు అర్జునుడికి పోటీనా, అసలు సమస్య లేదు, అది జరగదు అని. అందుకు కర్ణుడికి ఏంటి కోపం వస్తూ ఉంటుంది అనమాట భీష్ముడి పైన. అతను అంటాడు, నన్ను వదిలితే ఆ పాండవులందరినీ కూడా నేనే సంహరించేస్తాను. దానికి భీష్ముడు అంటాడు, ఓ ఓ కర్ణ, నువ్వు మాటలు చెప్తావు కానీ ఏవి కూడా చేతల్లో చేయలేవు అని అంటూ ఉంటాడనమాట. అలాగే దుర్యోధనుడి యొక్క ఉద్దేశం కూడా మనం చూస్తే, భీష్ముడు ఉన్నంత వరకు కూడా నేను యుద్ధరంగంలోకి రాను అని కర్ణుడు ఏదైతే భీష్ముడు అలా అతన్ని అంటూ ఉన్నాడో, కాబట్టి ఆయనకి అవమానంగా ఫీల్ అయిపోయి ఈ భీష్ముడు యుద్ధరంగంలో ఉన్నంత వరకు నేను రాను అని చెప్పి వెళ్ళిపోతాడనమాట. అందుకే దుర్యోధనుడు కూడా ఏంటంటే, ఓకే కర్ణుడి మనం ఎప్పుడు పిలిచినా కూడా అతను వచ్చి మన వైపు యుద్ధం చేస్తాడు, కానీ భీష్ముడు కనుక మనం ఏదైనా అవమానపరిస్తే యుద్ధరంగంలో నుంచి వెళ్ళిపోతే అతను మనం చెప్పలేము యుద్ధరంగానికి రండి, యుద్ధం చేయండి అని. కాబట్టి భీష్ముడు వెళ్లకుండా చూసుకుంటే తర్వాత అవసరమైనప్పుడు ఎలాగో మనం కర్ణుడిని మనం నా మీద గౌరవంతో నా మీద ఇష్టంతో నేను చెప్పగానే వస్తాడులే పర్లేదు అని కర్ణుడిని పర్లేదు నువ్వు తర్వాత అయినా వద్దు కానీ అన్నట్లుగా, అంటే ఏం చేసినా కూడా ఇట్లా రాజనీతితో ఆలోచిస్తూ ఉంటాడు దుర్యోధనుడు. కాబట్టి మీరున్నారు ద్రోణాచార్యుడు, అలాగే భీష్ముడు ఉన్నాడు, కర్ణుడు ఉన్నాడు, కృపాచార్య ఉన్నారు, అశ్వత్థామ ఉన్నాడు, వికర్ణుడు. అంటే ఈ 100 మంది ఈ కౌరవులలో కూడా వికర్ణుడు చాలా గొప్పగా యుద్ధం చేయగలుగుతాడు అనమాట. అందుకని వాళ్ళందరిలో కూడా వికర్ణుడిని చెప్తున్నాడు. అలాగే సోమదత్తుని తనయుడైన భూరిశ్రవుడు వంటి వారు కూడా మన సైన్యం నందు ఉన్నారు అని చెప్తున్నారు. విజయలక్ష్మి మాతాజీ, హరే కృష్ణ. అన్మ్యూట్ చేసుకోండి మాతాజీ. ఓకే, సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. ఓకే, ఒక నిమిషం ప్రభుజీ, మాతాజీ చదవండి. ఓకే. అనిశ్చా బహు ప్రభుజీ తనని చదవమనండి, నాకు స్పెట్స్ కనపడట్లేదు. ఓకే, సరే ఓకే. సతీష్ చదవమనండి, కుమార్ స్పెట్స్ చూసుకుంటా. ఓకే మాతాజీ, మీరు నెక్స్ట్ శ్లోకం చదవండి. సతీష్ కుమార్ ప్రభు చదవండి. అన్యే చ బహవః శూర మదర్థే తక్త్యజీవితాః నానాశస్త్ర ప్రహరణాః సర్వే యుద్ధ విశారదాః. ధన్యవాదాలు ప్రభుజీ. నా కొరకు తమ జీవితములను, ఇక్కడ ఈ పదం ఏంటంటే త్యక్త జీవితాహ. త్యక్త అంటే విడిచిపెడతాం, జీవితాహ అంటే వాళ్ళ జీవితాలను విడిచిపెట్టడానికి వచ్చారని ఒక ఒక ఏమంటారు దీన్ని అపశకునం లాగా చెప్పేస్తున్నాడు ఇక్కడ దుర్యోధనుడు. ఒకసారి అంటే మనకు తెలియకుండానే కొన్ని వర్డ్స్ అనేవి వచ్చేస్తూ ఉంటాయి. అట్లాగే ఇక్కడ ఆయన ఏమంటున్నారు, త్యక్త జీవితాహ, నా కొరకు తమ జీవితములను త్యాగం చేయుటకు సిద్ధపడి ఉన్న వీరులు ఇంకను పలువురు కలరు. వారందరూ కూడా పలు విధములైన ఆయుధములను దాల్చి వారు మరియు యుద్ధ నిపుణతను కలిగిన వారు కూడా అయి ఉన్నారు. అందుకే ఆచార్యులు ఏం చెప్తూ ఉంటారంటే ఈ శ్లోకంలో, ఈ త్యక్త జీవితాహ అంటే వారి యొక్క జీవితాన్ని త్యాగం చేయడానికి వాళ్ళు వచ్చారు అంటే అతని నోటి నుండి ఎవరు పలికించారో, అంటే ఒక రకంగా సరస్వతీదేవి అలా పలికించారని చెప్తారనమాట. అంటే అసలు అర్థం ఏంటి, ఆల్రెడీ వారి యొక్క జీవితాలు అనేవి అర్పించినట్లే. అంటే పాండవుల వైపు అందరూ యుద్ధం చనిపోయినా కూడా యుద్ధం ధర్మం కోసం చేయాలని చూస్తున్నారు, కానీ ఈ కౌరవుల వైపు ఉన్న వాళ్ళంటే అందరూ కూడా ఏం చేస్తున్నారు, ఈ యుద్ధం అనేది ఎందుకోసం చేస్తున్నారు అంటే ఒక రకంగా చెప్పాలంటే దుర్యోధనుడి కోసం మాత్రమే చేస్తున్నారు. పాండవుల వైపు ఉన్న వాళ్ళు అలా కాదు, వాళ్ళు ధర్మం నిలబడాలని యుద్ధం చేస్తున్నారు. కాబట్టి ఈ వీళ్ళు గనక చనిపోతే దుర్యోధనుడి కోసం చనిపోయినట్లు,
అది నిజమైన అర్థం అనేది వస్తుంది. అంటే వీళ్ళు ఈ కౌరవుల వైపు ఎవరైతే యుద్ధం చేస్తున్నారో వాళ్ళు కనుక చనిపోతే ఒక రకంగా చెప్పాలంటే దుర్యోధన కోసం మాత్రమే వాళ్ళు చనిపోయినట్లు. కాకపోతే యుద్ధరంగంలో కృష్ణుడి యొక్క సమక్షంలో వీళ్ళందరూ చనిపోతున్నారు కాబట్టి ఒక రకంగా చెప్పాలంటే వాళ్ళందరిది కూడా అది అదృష్టం అని చెప్తారనమాట ఆచార్యులు. మాతాజీ చదువుతారా? విజయలక్ష్మి మాతాజీ. ఓకే, అసలు చెప్పని వాళ్ళు ఎవరైనా ఉన్నారా? నేను చెప్తాను. చదవండి మాతాజీ. పర్యాప్తం తదాస్మకం బలం భీష్మ విరక్షితం పర్యాప్తం విదమే తేషం బలం భీమ విరక్షితం. హరే కృష్ణ. అపర్యాప్తం తదస్మాకం అంటే ఆ యొక్క భీష్ముడు వల్ల మనం రక్షించబడుతున్న మన యొక్క సైన్యం ఎలా ఉంది అంటే అపర్యాప్తం అంటే అన్లిమిటెడ్గా ఉంది. పర్యాప్తం త్విధమే తేషాం అంటే ఎదురు సైన్యంలో పర్యాప్తం అంటే లిమిట్లో ఉంది. ఎవరిది బలం? భీమాభిరక్షితం. వాళ్ళు భీముడితో రక్షించబడుతూ ఉన్నారు. భీష్ముడితో రక్షించబడుతూ ఉన్న మన సైన్యం ఏదైతే ఉందో అది అన్లిమిటెడ్గా ఉంది. వాళ్ళ వైపు భీముడి చేత రక్షించబడుతున్న వాళ్ళ సైన్యమేమో లిమిట్గా ఉంది. అంటే మన సైన్య బలము లెక్కింపలేనిదిగా ఉన్నది. అలాగే మన వైపు భీష్ముడిచే సంపూర్ణంగా మనం రక్షించబడుతున్నాము. కానీ భీముడితో రక్షించబడుతున్న వాళ్ళ యొక్క సైన్యం అనేది చాలా లిమిట్గా పరిమితంగా ఉంది అనేది చెప్తున్నారు. సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. అయనేషు చ సర్వేషు యథా భాగమవస్థితాః భీష్మమేవాభిరక్షन्तు భవంతః సర్వ ఏవ హి. హరే కృష్ణ. కావున కౌరవ సేన నాయకులందరికీ మీ వ్యూహాత్మక స్థానాలను పరిరక్షిస్తూ భీష్మ పితామహుడికి పూర్తి సహకారం అందించమని పిలుపునిస్తున్నాను. కాబట్టి ఇక్కడ యుద్ధంకి ముందు ఒక 2 విషయాలు జరుగుతూ ఉన్నాయి. ఏంటి? భీష్ముడి మనసు పాండవుల వైపు ఉంది. కాబట్టి యుద్ధం చేయడానికి ముందు భీష్ముడు మనస్ఫూర్తిగా యుద్ధం చేయడానికి సిద్ధంగా లేడు ఒక రకంగా చెప్పాలంటే. ఆ విషయం దుర్యోధనుడికి కూడా తెలుసు. కానీ యుద్ధం జరగడానికి ముందు యుధిష్ఠిరుడు ఎదుటిపక్షంలో ఉన్న ఈ భీష్మ, ద్రోణ, కృపాచార్య ఇటువంటి వాళ్ళ దగ్గరికి వచ్చి ఆశీర్వాదం తీసుకుంటాడనమాట. అప్పుడు భీష్ముడిని అడుగుతాడు, మిమ్మల్ని మేము ఎలా ఓడించాలి అని. అప్పుడు భీష్ముడు చెప్తారు, ఇప్పుడు ఇది సమయం కాదు, సమయం వచ్చినప్పుడు నువ్వు కనుక వచ్చి అడుగు, అప్పుడు నేను చెప్తాను అని. తర్వాత ద్రోణాచార్యుని అడుగుతారనమాట, మేము మిమ్మల్ని ఎలా ఆపాలి అని. అప్పుడు నేను ఒప్పుకొని అలాగే నేనేదైతే తలుచుకోని విషయం అనేది ఉంటుందో అది నా చెవిలో ఎప్పుడైతే పడుతుందో అప్పుడు నేను నా యొక్క ఆయుధాలని ఇంకా కింద పడేస్తాను. అప్పుడు మాత్రమే నువ్వు నన్ను ఆపగలవు, అప్పటి వరకు నువ్వు నన్ను ఆపలేవు అని అంటారనమాట. అలాగే కృపాచార్యుని కూడా అడుగుతారు. కానీ వాళ్ళు యుద్ధం తర్వాత అతను ఓడిపోడు, అంటే అతను బతికే ఉంటాడనమాట. కాబట్టి భీముడు అంటే దుర్యోధనుడికి అసూయ, ఎందుకంటే గతతో యుద్ధం చేస్తాడు కాబట్టి వీళ్ళిద్దరికీ ఎప్పుడు కూడా పోటీ జరుగుతూనే ఉంటుంది. అలాగే వీరిద్దరు గురువు ఎవరు అంటే బలరాముడు. కానీ బలరాముడు యుద్ధంలో పాల్గొనలేదు. ఎందుకు అంటే ఆ యాదవుల నుండి కృతవర్మ ఇటువంటి వాళ్ళు కొంతమంది ఈ కౌరవుల యొక్క సైన్యంలో ఉన్నారు. ఎందుకు? ఆయన నారాయణ సేనని తీసుకున్నారు కాబట్టి ఒక రకంగా చెప్పాలంటే ఆ నారాయణ సేనలో ఉన్న చాలామంది ఇక్కడ ఉన్నారు వీళ్ళ వైపు. దుర్యోధనుడు నారాయణ సేనని కోరుకున్నాడు కాబట్టి వాళ్ళ సైన్యం మొత్తం కూడా ఈ కౌరవుల వైపు ఉండి యుద్ధం చేస్తూ ఉంది. కానీ బలరాముడు అయితే యుద్ధరంగంలో పాల్గొనలేదు. కానీ ఎందుకు? ఆయన పాండవులు అలాగే కౌరవులు వీళ్ళందరూ ఉన్నారు కదా, వీళ్ళందరూ కూడా నా వాళ్ళే, నేను ఈ యుద్ధరంగంలో పాల్గొన్నట్లుగా ఆయన వెళ్ళిపోతారనమాట. కానీ నారాయణ సేనని మాత్రం వీళ్ళు తీసుకున్నారు కదా, దుర్యోధనుడు, ఈ కౌరవులు వీళ్ళందరూ కూడా తీసుకున్నారు. కాబట్టి వీళ్ళ ఆ సైన్యం అనేది ఎలా ఉంది అంటే అన్లిమిటెడ్గా ఉందన్నమాట. కానీ ఒక 7 అక్షౌహిణులు మాత్రమే ఉన్న వారి యొక్క అంటే పాండవుల యొక్క సైన్యం అనేది చాలా తక్కువగా ఉంది. అందుకు ఈ పదాలు అనేవి యూజ్ చేశారు దుర్యోధనుడు. అపర్యాప్తం, అలాగే పర్యాప్తం, అన్లిమిటెడ్, అలాగే లిమిటెడ్ అనమాట. అలాగే మనం భక్తిలో ఉన్నప్పుడు కూడా మనం ఏదైనా సేవ చేసాం, మన పేరు చెప్పకపోతే ఎలా ఉంటుంది? ఒకసారి
నేను చాలా సేవ చేశాను, లేకపోతే ఈ పని చేశాను, ఇంత బాగా చేశాను, కానీ నా పేరు వాళ్ళు ఎక్కడా పలకలేదు అని అనుకుంటూ ఉంటారు. అందుకే ఆయన ఇక్కడ ఏం చేశాడు, భీష్మమేవాభిరక్షంతు అంటున్నాడు ఈ శ్లోకంలో, 11వ శ్లోకంలో. అంటే మీరు గనక భీష్ముడిని రక్షించారు అంటే అప్పుడు భీష్ముడు మనల్ని రక్షిస్తాడు, ఆ మొత్తం ఆయన చూసుకుంటాడు. అంటే మిగతా వారు ఆయనకి రక్షణగా ఉండగలిగితే చాలు, ఆయన చాలా గొప్పగా యుద్ధం చేయగలిగిన సమర్థం అనేది ఉంటుంది. కాబట్టి మనం యుద్ధాన్ని చాలా ఈజీగా గెలవచ్చు అనేది చెప్తూ ఉన్నారు అనమాట. కాబట్టి మీరందరూ కూడా భీష్ముడికి రక్షణ ఇవ్వండి అని చెప్తున్నారు. కాబట్టి పాండవులకి భీష్ముడు అంటే అభిమానం, భీష్ముడికి కూడా పాండవులు అంటే అభిమానం. కానీ దుర్యోధనుడి యొక్క నమ్మకం ఏంటి, ఎప్పుడైతే ఆ ద్రౌపదీదేవికి వస్త్రాపహరణం అనేది జరిగిందో అప్పుడు ఆయన ఏమీ మాట్లాడలేదు. అక్కడున్న పరిస్థితులను బట్టి ఆయన ఏమీ మాట్లాడకుండా దుర్యోధనాదులు వీళ్ళందరూ చేస్తున్న ఆ యొక్క దాన్ని ఆయన ఆపరనమాట, అంటే ఆపలేకపోతారనమాట. ఆయనకు తెలుసు ధర్మం ఏదో అధర్మం ఏదో. కానీ ఆయన శాంతను మహారాజుకి ఇచ్చిన మాట కోసం, అలాగే ఆయన చెప్పారు కదా నేను వివాహం చేసుకోను, ఈ హస్తినాపుర సింహాసనం ఏదైతే ఉందో దాన్ని ఎప్పుడు కూడా కాపాడుతూ ఉంటాను అని. కాబట్టి ఇదంతా కూడా దుర్యోధనుడు ఇలా యూజ్ చేస్తూ ఉంటాడనమాట. ఏది మనం ఎంత చెప్పినా ఈ సింహాసనానికి కట్టుబడి ఉంటాడు భీష్ముడు అని. అతను ఎన్ని పనులు చేస్తున్నా కూడా ఆ భీష్ముడు ముందు కూడా చేస్తూ ఉంటాడు. ఒక రకంగా చూస్తే దుర్యోధనుడు ఒక కలి పురుషుని యొక్క అవతారం. అతను త్వరగా నాశనం అవ్వాలి అంటే త్వరగా అతను పతనం చెందాలి. కాబట్టి భీష్ముడు నిశ్శబ్దంగా ఓకే ఆయన యొక్క పాపాలు పండని అంటూ ఉంటారు కదా, అట్లా దుర్యోధను యొక్క పాపాలు పండనిస్తూ ఉంటారు. ఎందుకు, ఎప్పుడైతే ఈ అధర్మం అనేది పెరిగిపోతూ ఉంటుందో అప్పుడు ఎలాగో భగవంతుడు ధర్మస్థాపన కోసం వచ్చి దాన్ని ధర్మం అనేది చేస్తారు కాబట్టి. అలాగే ధర్మం వైపు అధర్మం వైపు ఎంత గొప్ప వీరులు నిలబడినా సరే అది ధర్మమే గెలుస్తుంది. కాబట్టి ఇది మనం ఎక్కడ చూస్తాము, పరశురాముడికి భీష్ముడికి యుద్ధం 27 రోజులు జరుగుతుంది. కానీ పరశురాముడి చేతిలో భీష్ముడు ఓడిపోలేదు. ఎందుకు, అతను అంత గొప్ప వీరుడు అనమాట. అలాగే భీష్ముడు అసలు పేరు దేవవ్రతుడు. కానీ నేను ఒక బ్రహ్మచారిగా ఉంటాను, వివాహం చేసుకోను అని ఆయన చెప్పారు కాబట్టి, అంటే గొప్ప ఆ ప్రతిజ్ఞ అనేది చేశారు కాబట్టి దాన్ని భీష్మ ప్రతిజ్ఞ అంటారు. కాబట్టి ఆ భీష్ముడు అనే పేరు కూడా అక్కడి నుంచి వచ్చింది. కాబట్టి మనం ఈ భౌతికంగా ఆలోచించే ఈ దుర్యోధనుడు ఇట్లా మనం చూస్తే ఆయన చాలా ఈ భీష్ముడిని కూడా చాలా విపరీతంగా అప్పుడప్పుడు ఇబ్బందులు కలిగిస్తూ ఉంటాడు, గౌరవం లేకుండా ఇష్టం వచ్చినట్లుగా మాట్లాడుతూ ఉంటాడు. కానీ భీష్ముడు ఒక రకంగా చెప్పాలి అంటే ఒక బ్రహ్మచారి కానీ లేకపోతే ఒక సన్యాసి కానీ మామూలుగా ఒక బ్రహ్మచారిలాగా ఉండడం వాళ్ళకి అంత కష్టంగా ఉండకపోవచ్చు, అది కష్టమే చలి, కానీ వాళ్ళు సాధన ద్వారా దాన్ని చేస్తూ ఉంటారు. కానీ భీష్ముడు ఏంటి, రాజ్యంలో ఉండాలి, ఒక క్షత్రియుడు, అతని చుట్టూ ఎప్పుడు కూడా స్త్రీలు కనపడుతూ ఉంటారు. కానీ అతను ఎంత గొప్ప ప్రతిజ్ఞ చేశారు కాబట్టి అంతా కూడా ఓర్చుకుంటూ, అంటే ఇవి అంత చలనం లేకుండా ఆయన ఆ ప్రతిజ్ఞకి కట్టుబడి ఇదంతా చేయగలుగుతున్నారనమాట. కానీ ఒకసారి సత్యవతీదేవి అడుగుతారు, నువ్వు నా కోసమే కదా ఇదంతా చేసావు, వివాహం చేసుకోలేదు, కాబట్టి ఇప్పుడు నేనే చెప్తున్నాను, ఇప్పుడు నువ్వు వివాహం చేసుకుని రాజ్యాన్ని నిలబెట్టు అని. కానీ అతను ఏమంటారు, లేదు లేదు నేను చేసుకోను అని అంటారనమాట. అంత గొప్పవాడు. కానీ ఏం చేశారు, ఆయన అధర్మం వైపు ఉన్నారు. ఆ అధర్మాన్ని ఇంకా గొప్పగా హరే కృష్ణ. కానీ ఇప్పుడు ఆయన అధర్మం వైపు ఉన్నారనమాట. ముఖ్యంగా భగవంతుడికి ఎదురు సైన్యంలో భగవంతుడిని చూస్తూ ఆయన యుద్ధం చేయాలి. ఇంకా ఇక్కడ మనం చూస్తే ఇందాక మనం చెప్పుకున్నట్లు దుర్యోధనుడు అందరి గురించి చెప్పారు, వాళ్ళు ఉన్నారు వీళ్ళు ఉన్నారు, మన వైపు వీళ్ళు ఉన్నారు, వాళ్ళ వైపు వాళ్ళు ఉన్నారు, ఇవన్నీ చెప్పారు. కానీ కృష్ణుడి గురించి చెప్పలేదు. ఎందుకు అంటే నా దగ్గర రాజ్యం ఉంది, నా దగ్గర ధనం ఉంది, నా దగ్గర ఇంతమంది సైన్యం ఉంది, ఇదంతా కూడా ఏంటి అంటే జీరోలు అనమాట. కానీ ఈ యొక్క ఐశ్వర్యము ఇవన్నీ కూడా మనం ఎంత గొప్పగా పొగుడుకుంటూ ఉంటామో వాటి పక్కన ఒకటి అనేది ఉండాలి. సపోజ్ మనం ఒక 5 సున్నాలు పెట్టాము, ఆ ముందు ఒకటి అనేది ఉంటేనే అది 1,00,000 అవుతుంది, లేకపోతే అన్నీ కూడా శూన్యం అనమాట. మరి ఆ ఒకటి ఎవరు అంటే ఇది భగవంతుడు నాకు ఇచ్చాడు, ఇది భగవంతుని యొక్క సొత్తు, ఇది భగవంతుడిది అని మనం ఎప్పుడైతే తెలుసుకుంటామో, అంటే ఆ ఒకటి అనేది ఎప్పుడు యాడ్ చేస్తామో
అప్పుడు అది 1,00,000 అవ్వచ్చు, 1,00,00,000 అవ్వచ్చు, ఎన్ని కోట్లైనా అవ్వచ్చు అనమాట. కానీ నా దగ్గర ఐశ్వర్యం ఉంది, ధనం ఉంది, జనం ఉన్నారు, బలం ఉంది అని ఎప్పుడైతే విర్రవీగుతామో అది హారతి కర్పూరం లాగా మనకి. అందుకే శంకరాచార్య వారు కూడా చెప్పారు కదా, మా కురు ధనజన యవ్వన గర్వం హరతి నిమేషాత్ కాలాత్ సర్వం. అంటే మనం దగ్గర ఉన్న యవ్వనం, ధనము, గర్వము, ఇదంతా కూడా ఏదైతే ఉందో అది కాలం అనేది ఒక హారతి కర్పూరం ఎంతసేపు వెలుగుతుంది, మనం వెలిగిస్తే 1 నిమిషం. కాబట్టి 1 నిమిషంలో అది మార్చేస్తుంది, దాన్ని నశింపజేసేస్తుంది అని. కాబట్టి ఎప్పుడైతే భగవంతుడు మన దగ్గర లేదో ఇదంతా కూడా వ్యర్థం అనమాట. అందుకే మనకి చైతన్య మహాప్రభు కూడా చెప్తారనమాట, ఈ యొక్క ధనాన్ని అనుభవించాలని కానీ, లేకపోతే స్త్రీలను అనుభవించాలని కానీ, లేకపోతే నా వైపు అనుయాయులు ఉండాలని కానీ, వీళ్ళందరూ కూడా నాకు అవసరం లేదు. ఎన్ని జన్మలైనా కూడా నాకు మీ ప్రేమ, మీ భక్తి ఎప్పుడు కూడా ఉండేలాగా చెయ్యండి అని చైతన్య మహాప్రభు చెప్తారనమాట శిక్షాష్టకంలో. కాబట్టి అంత ఎప్పుడైతే భగవంతుడు వీటి ముందు అంటే వాటితో పాటు లేరో అప్పుడు అదంతా కూడా శూన్యమే అవుతుంది అని చెప్తున్నారు అనమాట. కాబట్టి ఎప్పుడైనా మన దగ్గర ఏదైతే భగవంతుడు ఉన్నారో అప్పుడు మనకు ఉన్నవన్నీ కూడా, అందుకే మనకి చూస్తాం కదా, యోగక్షేమం వహామ్యహం, నీ దగ్గర ఉన్నాయి కాపాడుతాను, నీకు లేనివి కూడా ఇస్తూ ఉంటాను అని చెప్తూ ఉంటాను అనమాట. ఇంకా ఒక రకంగా చూస్తే దుర్యోధనుడు చాలా వాక్చాతుర్యం కలిగిన వాడు. ఎందుకంటే మనం ఒక ఎగ్జాంపుల్ చూద్దాం. ఇప్పుడు మన ఇంట్లో ఒక 3, 4 లేకపోతే 2 అన్నదమ్ములు ఉన్నా కూడా వాళ్ళు ఒక మాట మీద ఉండరు. మనం చూస్తున్నాం కదా, ఒక మాట మీద ఉండరు. ఒక్కొక్కసారి అన్న ఒకటని చెప్తే తమ్ముడు ఇంకోటి చెప్తాడు, లేకపోతే ఇద్దరు ఒక రకంగా చెప్తే ఇద్దరు ఇంకొక రకంగా చెప్పవచ్చు. కానీ దుర్యోధనుడు చూస్తే తన యొక్క వాక్చాతుర్యంతో తనకున్న 99 మంది సోదరులను కూడా తన మాట మీదే ఉంచగలుగుతాడు అనమాట. అలాగే వాళ్ళందరినీ కూడా మరణించేలాగా కూడా ఇతని యొక్క గర్వం వల్ల, ఇతని యొక్క మూర్ఖత్వం వల్ల చేస్తాడనమాట. కాబట్టి ఇదంతా కూడా ఈ దుర్యోధనుడు గర్వంతో, ఇప్పుడు దాకా మనం చూస్తే ఇదంతా మాట్లాడుతున్నది అంతా కూడా ఈ యొక్క గర్వంతో మాట్లాడుతూ వచ్చాడు. ఓకే, హరే కృష్ణ. మనం ఇక్కడితో విరామం తీసుకుందాము. రేపు 12వ శ్లోకం నుంచి కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందకి జై. నమాచార్య శ్రీ హరిదాస్ ఠాకూర్ కి జై. పతిపావన శ్రీ ప్రపాద్ కి జై. శ్రీమద్ భగవద్గీత కి జై. హరే కృష్ణ మహామంత్రానికి జై. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అందరికీ ధన్యవాదాలు అటెండ్ అయినందుకు. రేపు కూడా ఎవరు మిస్ అవ్వకుండా అందరూ అటెండ్ అవ్వండి. ఎవరికైనా ఏమైనా